অ ভাইয়ল, বন্ধুঅল, রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর, আল্লাহর নবীর সাহাবী হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু কি হর, হাত্তান টানি দিয়ে হযরত আলীর দরবারত এভাবে। হাত টানি দিয়নর বাদে বিশ্বনবী রহমতুল্লিল আলামিনর মায়া মমতা মহব্বত লই, এশক প্রেম লই, হয়েক বারর ধরে হয়েক কিসিমর হয়েক ধরনর দরুদ শরীফ ফরি, এই মানুষ ইবার হাতত মাইজ্জে ফু মারি দিয়ে। এনগরি ফু দে তেনে মারি দিয়ে, মারি দিয়নর সাথে সাথে হযরত আলী বয়ান ফরমাদ্দে, হদ্দে আর দের ন গরো। কি গরি ফেলো? মুঠ হাডি ফেলো। মুঠ হাডি ফেলাইয়্যে। মুঠ যেত্তেনে হাইট্টে, হদ্দে দর গরি হাইট্টে নি, হদ্দে হুজুর হাট্টি তো। গম গরি মুঠ মারি ফেলাই দর গরি। হদ্দে এবেলা আর ন থিয়াইবে। হদ্দে হুজুর হডে যাইয়ুম দিয়া? হদ্দে তুঁই যেত্তুন আইস্যো, তোঁয়ার স্থান যেডে, তোঁয়ার ঘর বাড়ি যেডে, তুঁই হেডে যাইবা দেরি। তো ইয়ার ফরে কেন গইজ্জুম? হদ্দে ঘরত যনর সাথে সাথে দুনো হাতর মুঠো খুলি দিবা। সুবহানাল্লাহ। রওয়ানা দিয়ে বলে। আর উগ্গুয়া ফথ নাই দি যাইবার লাই, যে রুডুদি আইস্যে রুডুদি যার, যাতে যাতে হদ্দুর যেত্তে নাকি গেল, ওই বদবখত আবু জেহেল, আমার বাড়ি বাংলাদেশে, আমার বাড়ি বাংলাদেশে, নবীর বাড়ি মদিনায়, আমার বাড়ি বাংলাদেশে, নবীর বাড়ি মদিনায়। আবু জেহেল দেখল নবী, আবু জেহেল দেখল নবী, ভাগ্য আমার জুটল না। গাছে চিনল, মাছে চিনল, চিনল বনের হরিণে। অক্কলরে বিভ্রান্তত ফেলাই দে। কিয়া হয়, ইতারা দরুদ শরীফ ন ফরে, ইতারারে ওয়াহাবি হোয়া যার, আর হদুনে হদে, কি নাম হদে, তোরা ফরর দি নুয়র, এই তমাশা ছাড়া আর কিছু নাই। মাহফিলত মাঝে লেসকি লেসকি ওয়াজ গরি যারগই, আতাইজ্জে ফাতাইজ্জে, আতাইল্লে বাতাইল্লে হো হো, ঠিক না বেঠিক? বড় গরি হ। ইয়েন অইলদি রহমতর মাহফিল। এন এক্কান মাহফিলত আঁরা অনারারে বইবাল্লাই সুযোগ দান গইজ্জি, যে মাহফিলত আল্লাহ তাআলায় রহমত নাজেল গরের, শান্তি নাজেল গরের, এবং আঁরা যারা বসি আঁরার জীবনের গুনাহ হতা মাফ গরি দের, সুবহানাল্লাহ। এতল্লাই নমাজ যেন ডইলে চাইর প্রকার, রসুল পাকর উঅরে দরুদ শরীফ ফরন্নানও চাইর প্রকার, সুবহানাল্লাহ। রসুল পাকর উঅরে দরুদ শরীফ ফরন্নান ফরজ, রসুল পাকর উঅরে দরুদ শরীফ ফরন্নান ওয়াজিব, রসুল পাকর উঅরে দরুদ শরীফ ফরন্নান সুন্নতে মুআক্কাদা, রসুল পাকর উঅরে দরুদ শরীফ ফরন্নান সুন্নতে জায়েদা মুস্তাহাব। বলে হুজুর ফরজ হত্তে, ওয়াজিব হত্তে, সুন্নতে মুআক্কাদা হত্তে, সুন্নতে জায়েদা হত্তে, হোয়া ফরিবো না ন ফরিবো? আর ন বুঝিবেন কেন গরি? এডে উদু ওয়াহাবি সুন্নি হো হই দলাদলি, ফাটাফাটি গরি মাহফিল্লান বরবাদ দি হনো ফায়দা আছে না? নাই, কোরআন হাদিসর ওয়াজ গরিবেন দে। ইবা যেই বিয়ক, যেডিয়ার মলই বিয়ক। হুজুর অনরে আন্নি দি কিছু কোরআন এবং হাদিসর আলোচনা রাখিবাল্লাই। উইতে এন, উইতে তেন, উইতে ফনলা, উইতে তসনা, ইতে এনে গেই, উইতে অনে গেই, ইন হইবাল্লাই এডে ন আনি। এবং রাজনীতিক আলোচনা গরিবাল্লাই এডে মাহফিল ইয়ান আঁরা দি দি ন। আঁরারে কিছু রুহানি খোরাক দিবাল্লাই অনরারে আন্নি দি। ঠিক না বেঠিক? বড় গরি হ ভাইয়ল। آپ سلطانِ رسول ہیں، آپ سلطانِ رسول ہیں، آپ ختم المرسلین، آپ ہیں محبوبِ حق یا رحمة للعالمین۔ بھیجتا ہے آپ پر رحمت خداوندِ انام، عرشِ اعظم کے فرشتوں، عرشِ اعظم کے فرشتوں کا یہی ہے خاص کام۔ آپ سلطانِ رسول ہیں، آپ ختم المرسلین، آپ ہیں محبوب حق یا رحمۃ للعالمین۔ یا محمد، یا محمد، آپ پر لاکھوں سلام، حامد و محمود احمد، آپ پر لاکھوں درود۔ ভাইঅল বন্ধুঅল, রসুল পাকর দরুদ শরীফ ফরন্নান ফরজ। হন সমত দরুদ শরীফ ফরন্নান ফরজ জানিলা হ মা বইন অক্কল, দোস্ত আহবাবঅল? দরুদ শরীফ ফরন ছাড়া হনো উফায় নাই। দরুদ শরীফ ফরনে ফরিবো। দরুদ শরীফ ফরন ছাড়া হনো মাহফিল আল্লাহ তাআলায় কবুল ন গরে। দরুদ শরীফ ফরন ছাড়া সুর এনামর দাওয়াতরে কবুল ন গরে। দরুদ শরীফ ফরন ছাড়া খতমে কোরআনর দাওয়াতরে কবুল ন গরে। দরুদ শরীফ ফরন ছাড়া হনো আকদনে আল্লাহ পাকে কবুল ন গরে। দরুদ শরীফ ফরন ছাড়া হনো এক্কান বালা মজলিস মশওয়ারারে আল্লাহ পাকে কবুল ন গরে। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু রওয়ায়েত গরের, সাথে সাথে হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু রওয়ায়েত গরের, قال رسول الله صلى الله تعالى عليه وسلم: إن الدعاء موقوف بين السماء والأرض حتى أن نصلي على نبيك. যতক্ষণ ফইয্যন্ত আল্লাহর হাবিবর দরুদ শরীফ ন ফরো, আল্লাহর পেগম্বরর এশক প্রেম ভালোবাসা লই দরুদ শরীফ ন ফরো, তুমার হনো এক্কান মাহফিল আল্লাহ পাকর দরবারত কবুল গরা ন যায়। বলে, হুজুর হড়ে দাদে? হযরতে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, আসমান এবং জমিনর মইধ্যস্থানে যে জাগান আছে, জাগায়ানত বলে দোয়ায়ান ঘুইত্তে থাকে, ঘুইত্তে থাকে, ঘুইত্তে থাকে, حتى أن نصلي على نبيك। রসুল পাকর ভালোবাসা লই, রসুল পাকর এশক প্রেম লই, দরুদ শরীফ যেত্তে নাকি ফইল্লাম, দরুদ শরীফ ফরনর সাথে সাথে বিজলির মতো মাহফিল কবুল হইয়া যায়। সুবহানাল্লাহ। দরুদ শরীফ ফরন ছাড়া হনো উফায় নাই। দরুদ শরীফ ফরন ছাড়া রসুলর সুফরিশও নাই। যেড়ে রসুলর সুফরিশ নাই, এড়ে বেহেস্ত ফাইবে ফান লান না। এতাল্লাই দরুদ শরীফ ফরন্নান ফরজ। বলে হন সমত? আল্লাহু আকবর। দোস্ত আহবাবঅল, মা বইন অক্কল খুব খেয়াল গরো। বালেগ বালেগা অনইতে লই শরীয়তর আইন কানুন যেত্তে আঁরা অনরার উঅর জারি অই গেল গই, এইয়তি লই মঅতর আগ ফইয্যন্ত, কবরত যনর আগ ফইয্যন্ত, আল্লাহর পেগম্বরর এশক প্রেম লই, ভালোবাসা লই, সারা হায়াতত, সারা জিন্দেগিত একবার অইলেও দরুদ শরীফ ফরন্নান ফরজ। সুবহানাল্লাহ। বলে, হুজুর, হন দরুদ শরীফ ফইজ্জুম দে? দরুদ শরীফর মাঝে আবার 1 লম্বরও আছে, 2 লম্বর আছে। দরুদ শরীফর মাঝে হ লম্বর? 1 লম্বর আছে এবং 2 লম্বর আছে। 1 লম্বর অইলদে আন্তর্জাতিক দরুদ শরীফ, ইন্টারন্যাশনাল দরুদ শরীফ, made in Medina. সুবহানাল্লাহ। 1 লম্বরর দরুদ শরীফ অইলদে made in Medina. Made in মদিনাতুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুল পাকে বয়ান ফরমার, উম্মত, এন্ডে অইলে দরুদ শরীফ ফরিবেন, যে দরুদ শরীফ আমি রসুলে হাদিস শরীফর মাঝে বয়ান দিলাম, হাদিস শরীফর মাঝে হইলাম। বুখারী শরীফ হঅ, তিরমিজি শরীফ হঅ, তাহাবী শরীফ হঅ, মুসলিম শরীফ হঅ, মেশকাত শরীফ হঅ, ভাইয়ল বন্ধুঅল, দরুদ শরীফর ফজিলত অহরহর অনেক অনেক হাদিস শরীফর মাঝে আল্লাহর পয়গম্বরে বয়ান ফরমাইয়্যুন। যে দরুদ শরীফ আল্লাহর নবীর জবান পাকত্তুন অনর তেলাওয়াত গইজ্জি, ফইজ্জি এবং আঁরারে ফরিবাল্লা হইয়্যি। এন্ডে অইলে দরুদ শরীফ ইন অইলে আন্তর্জাতিক দরুদ শরীফ, ইন্টারন্যাশনাল দরুদ শরীফ। এই দরুদ শরীফ যেন্ডে অইলে ইন্টারন্যাশনাল, আন্তর্জাতিক, আঁরার নবী অইলে আন্তর্জাতিক। সুবহানাল্লাহ। রসুল পাক বিশ্বনবী মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি সাল্লাম নবী অক্কলর সর্দার, ঠিক না বেঠিক? বড় গরি হঅ। অ ভাইয়ল, সারা হায়াতর মাঝে কি গরা ফরিবো? একবার অইলেও দরুদ শরীফ ফরন্নান ফরজ। 2 নম্বরর মাঝে হুজুর ওয়াজিব কাহাকে বলা হয়? দরুদ শরীফ ফরনান ওয়াজিব। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম হুননর সাথে সাথে দুই উট লারি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দুই উট লারিয়েরে রসুলর ভালোবাসা লই, এশক প্রেম লই দরুদ শরীফ ফরনান ওয়াজিব। সুবহানাল্লাহ। পড়ো তু দরুদে মুস্তফা, সাল্লি আলা মুহাম্মাদিন, উকদা কুশায়ে দোয়া, সাল্লি আলা মুহাম্মাদিন। ও ভাইয়ল, বন্ধুঅল, দরুদ শরীফ ফরন ছাড়া হনো মাহফিল কবুল গরা ন যায়, দরুদ শরীফ ফরন ছাড়া হনো অনুষ্ঠান কবুল গরা ন যায়। এতাল্লাই আল্লার পয়গম্বরর ভালোবাসা লই, আল্লার পয়গম্বরর এশক প্রেম লই, হাঁটতে বসতে উঠা বসায় সব সময় দরুদ শরীফ তেলাওয়াত গরিবেন। আল্লার নবী বয়ান ফরমাদ্দে, অক্কলত্তুন বড় বখিল, অক্কলত্তুন বড় কঞ্জুস, অক্কলত্তুন বড় কিরপিন ওই আমার উম্মতর নরনারীঅল, যারা আঁই নবীর নাম হুননর সাথে সাথে দুই উট লারিয়েরে আঁই নবীর মুহাব্বত লই, মায়া মমতা মুহাব্বত লই দরুদ শরীফ তেলাওয়াত ন গরে, ইবেত্তুনও বড় কিরপিন, ইতেত্তুনও বড় কঞ্জুস, ইতেত্তুনও বড় অনত্তম্মা পৃথিবীর বুকত আর হনে কেউ ন ফারে। নাউজুবিল্লাহ। অক্কলত্তুন বড় বখিল, অক্কলত্তুন বড় কঞ্জুস, অক্কলত্তুন বড় তাম্মা, কিরপিন, ওই আঁর উম্মতর নরনারী, যারা আঁই নবীর নাম হুননর সাথে সাথে দুই উট লারি আঁই নবীর দরুদ শরীফ তেলাওয়াত ন গরে। ঠিক নে বেঠিক? বড় গরি হ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাইয়ল, বন্ধুঅল, সব সময় দরুদ শরীফ ফরিবা। দরুদ শরীফ ফইল্লে রসুলর এশক প্রেম অনর বাড়ি যায়। দরুদ শরীফ ফরনর দ্বারা রসুলর মহব্বত বাড়ে। দরুদ শরীফ ফরনর দ্বারা জটিল জটিল বেরামত্তুন শেফা দান গরে। দরুদ শরীফ ফইজ্জুম দে হার উঅর? আল্লার পয়গম্বরর উঅর, বিশ্বনবীর উঅর। কিন্তু আঁরে দনর রিজিক ফরাগত গরিবো দে হনে? আল্লাহ পাক রব্বুল আলামিন। দরুদ সালাম পেশ গইজ্জুম দে বিশ্বনবী রহমতুল্লিল আলামিনর উঅর। আঁরে দনর কবর আজাব মাফ গরিবো দে হনে? আল্লাহ পাক রব্বুল আলামিন। দরুদ সালাম পেশ গইজ্জুম দে দু জাহানর বাদশার উঅর। আঁরে দনরে জটিল জটিল বেরামত্তুন শেফা দান গরিবো দে হনে? রব্বুল আলামিন। দরুদ শরীফ ফইজ্জুম দে হার উঅর? আল্লার নবীর উঅর। আঁরে দনরে মওতর বেলায় কলমা নসিব গরিবো দে হনে? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পড়ো তু দরুদে মুস্তফা, সাল্লি আলা মুহাম্মাদিন, উকদা কুশায়ে দোয়া, সাল্লি আলা মুহাম্মাদিন। দরুদ শরীফ ফরন ছাড়া দোয়া গইল্লে দোয়া আল্লাহ কবুল ন গরিবো। হইলে কি গরা ফরিবো? দোয়া গরিবার আগদি রসুল পাকর ভালোবাসা লই, এশক প্রেম লই দরুদ শরীফ ফরন ফরিবো। রসুলরে সালাম দিয়া ফরিবো, দরুদ শরীফ ফরা ফরিবো। ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবি, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। আল্লাহ তাআলা আল্লার নবীর দরুদ শরীফ ফোঁছার, দরুদ সালাম পেশ গরের ভাইয়ল, কি সুন্দর গরি। কোরআন শরীফর মাঝে, কোরআন পাকর মাঝে আল্লাহ তাআলা বয়ান ফরমাদ্দে ভাইয়ল, বন্ধুঅল, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী। আল্লাহ তাআলা বয়ান ফরমাদ্দে, আঁই রব্বুল আলামিন, আমি খোদাবন্দ করিম এবং আমার মালায়েক অল, আঁর ফেরেশতা অক্কলে আঁর প্রিয় হাবিব বিশ্বনবীর উঅর, রহমতুল্লিল আলামিনর উঅর, আঁই রব্বুল আলামিন এবং আঁর ফেরেশতা অক্কলে দুরুদ সালাম ফোঁছার, দুরুদ সালাম ফোঁছার। يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ও আঁর ননাইয়ে বন্দা বান্দি অল, আমার সোয়াইগ্যা বন্দা বান্দি অল, তোঁয়ারা কি গরো? বিশ্বনবী রহমতুল্লিল আলামিনর উঅর তোঁয়ারা দরুদ সালাম ফইত্তে থাকো এবং ফোঁছাইতে থাকো। সুবহানাল্লাহ। আজিয়া মনে গরন পূর্ব সরফভাটা, হ্যাঁ, এই কি নাম হঅ দে আছে অনর, পূর্ব সরফভাটা সমত আলী তালুকদারর বাড়ির মাইজ্যে এত বড় এক্কান সম্মিলন অর, ঠিক না বেঠিক? আঁরা যে দরুদ শরীফ ফরির, আঁরার তরফত্তুন ফেরেশতার মারফতে ফোঁছের না ন ফোঁছের? বেশক। হনো সন্দেহ লার নি হনো? আঁর হুজুর এন্দি আইলে ভালা অইবো, উগ্গা সভাপতি ন থাইলে গম ন লার। অনে ইয়েন্তু আইয়েরে বইয়ুন। অ ভাইয়ল, বন্ধু অল, খুব খিয়াল গরো, রসুল পাকে দরুদ শরীফ সম্পর্কে অনেক ফজিলত, অনেক কি নাম হঅ দে আছে অনর ফজিলত অক্কল বয়ান গরের। আল্লার পয়গম্বর বয়ান দের, قال قال رسول الله صلى الله تعالى عليه وسلم: للمصلي نور على الصراط، ومن كان على الصراط من أهل النور، لم يكن من أهل النار. সয়া, কি সুন্দর গরি হাদিস শরীফর মাইজ্যে বিশ্বনবী বয়ান ফরমাদ্দে, ও আঁর উম্মতর নর-নারী অল, আল্লাহ, নার মানে আগ, নার মানে কিরে ওয়া? আগুন। আগুন মানে জাহান্নামেরই, জাহান্নামর আগুনত জ্বলাইবো, হঅ দে না? যারা বলে বেশাবেশি রসুলর এশক প্রেম লই দরুদ শরীফ ফরিবো, ইবা মাইয়াফুয়া অক, ইবা মরদফুয়া অক, ময়দানে হাশরত আল্লাহ, এন এক্কান ব্রিজ ফিট গরিবো, যেহেন নাকি আঁরা ব্রিজর উদ্দি আইস্যি না ন আই। ইয়েনরে ফুলসারাত হয়, ব্রিজরে কি হয় দে বা? ফুলসারাত, আরবির মাঝে ফুলসারাত হয়, আঁরা বাংলা ভাষাত ব্রিজ হইর, ব্রিজর উদ্দি আইয়ুম ফরদ্দে এরি, অয় না ন? ময়দানে হাশরত এহেন এক্কান ব্রিজ ফিট গরিবো, যিয়েন সুলুত্তুন ধার, কুরুত্তুন ধার, নমাজি হঅ, বেনমাজি হঅ, দরুদ শরীফ ফরিন্নে হঅ, দরুদ শরীফ ন ফরিয়ে হঅ, সমস্ত ইমানদার মুসলমান লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও ভাইয়ল, বন্ধু অল, যারা দরুদ শরীফ ফরে, মাইয়াফুয়া হঅ, মরদফুয়া হঅ, বাজি অল, দরুদ শরীফ ফরইন্যা অক্কলর চেহারার মইধ্যে বলে এন সুন্দর আলোকিত দিবো, এন নূর দান গরিবো। ময়দানে হাশরত ফুলসারাতর গোড়াত যেত্তে নাকি যাইবেন, যারা নবীর, বিশ্ব নবীর, রহমতুল্লিল আলামিনর এশক প্রেম লই, ভালোবাসা লই, উঠতে বসতে, হাঁটতে বসতে, ঘুম চেতনে রসুল পাকর মায়া মমতা মুহাব্বত লই দরুদ শরীফ ফরে বলে, দরুদ শরীফ ফরইন্যা অক্কলর চেহারা মুবারকর মইধ্যে এন ভাবে আলো দিবো, এন ভাবে নূর দিবো। ফুলসারাতর ফারত যেত্তে নাকি যাইবো, গোড়াত মাইজ্যে গোড়াত যেত্তে নাকি যাইবো, ফুলসারাত ফার অইবাল্লাই দরুদ শরীফ ফরইন্যা অক্কলর চেহারার মাইজ্যে আল্লাহ পাকে এন আলো, এন নূর দিবো। এই দরুদ শরীফ ফরইন্যা ব্যক্তি ইবার চেহারার আলোকিত দ্বারায় ফুলসারাত ফার অই যাইবো। সুবহানাল্লাহ। لم يكن من أهل النار، لم يكن من أهل النار. হদ্দে ফুলসারাত ফার অই যাইবো গই, জাহান্নামর আগুনর মাইজ্যে নিক্ষেপ গরা ন যাইবো। সবাই বলেন সুবহানাল্লাহ। آپ سلطانِ رسل ہیں، آپ ختم المرسلین، آپ ہیں محبوبِ حق یا رحمۃ للعالمین۔ بھیجتا ہے آپ پر رحمت خداوندِ انام، عرشِ اعظم کے فرشتوں کا یہی ہے خاص کام۔ দরুদ শরীফ ফরন ছাড়া তোঁয়ার হনো দোয়াই কবুল ন অইবো। দরুদ শরীফ ফরিবে বিজলির মতো, আঁর অনর হাত্তান আল্লাহ পাকে কবুল গরি জীবনের গুনাহ মাফ গরি দিবো, সুবহানাল্লাহ। আবার দরুদ শরীফ ফরনর দ্বারা ময়দানে হাশরত হায়াতুন নবী, বিশ্ব নবী, রহমতুল্লিল আলামিনর হুঁয়ারে বেহেস্তত থাইত ফারিবেন, সুবহানাল্লাহ। উগ্গুয়া মানুষ গরিব, গরিব মানি অনেক গরিব অল আঁরার দেশত আছে না নাই? দেহা যার না ন যার? বাজারত যাইলে মত্তর সরু সামান, হ্যাঁ, কিনিয়েরে শেষ ন গরি ফকেটত্তুন আইজো ফইসা ন দি। হ্যাঁ, আঁরার ধান্দাত আঁরা আছি, বেডি হদুন আয় মত্তর আত্তান গলাই দে। ওবা, এন দিয়ো না, অন দিয়ো না, তন দিয়ো না। আইচ্ছা, বেডি অক বা ফুরুষ অক, মাগের দে এরি। السؤال ذل، السؤال ذل। মাইনষত্তুন মাগন, মাইনষত্তুন চাওয়া এবং পাওয়া, ইয়েন অইলদে বেইজ্জতির সবব, ঠিক না বেঠিক বড় গরি হঅ। বলে হুজুর ইবা খুঁজের কা, ইবাত্তে নাই দে খুঁজর দে এরি। ইবাত্তে তাইলে ইবা খুঁইজ্জো না, হাত টাইন্তো না রে ওয়া। না, না, না। ইয়া রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম, আল্লাহ। হযরতে ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহারে, আল্লাহু আকবার, হযরত আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহুরে কি দিয়ে, অনর শাদি দিয়ে। সাহাবায়ে কেরাম অক্কলর ভিতরে আল্লাহু আকবার, কি আছিল, অনেক কি নাম হদা আছে, সাহাবায়ে কেরাম অল ফইসাওয়ালা আছিল, অক্কলত্তুন গরিব সাহাবি অইলদে হযরত আলী রাদিয়াল্লাহু তাআলা আনহু। আলী রাদিয়াল্লাহু তাআলা আনহুরে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে শাদি দিয়ে, বিয়ে দিয়ে ভাইয়ল বন্ধু অল। উগ্গুয়া গরিব মানুষ ঘরত্তুন বাইরে অইতো চাদে বউত দিন ফইয্যন্ত, নিজর মাইয়াফোয়া বিয়ে দি ন ফারের, অথবা যে হনো এক্কান অজুহাত অইয়ে, আল্লাহ, মানুষ ইবা ঘরত্তুন বাইর অই ন ফারের, এক এক দিন এক এক হামত মাইজ্জে যাদ্দে, হনো রহমত যাই ন ফারের। আরেক সমত ঘরত্তুন বাইর অইয়ে দে কি গরিবাল্লাই? মাগিবাল্লাই বাইর অইয়ে, ভিক মাগিবাল্লাই বাইর অইয়ে, ভিক মাগিবাল্লাই বাইর অনর সাথে সাথে, যাতে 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 হদ্দুর যেত্তে নাকি গেইয়ে বাজি অল, দেহের দে কাফের অক্কলর জমাত বেয়াক্কুন এক জাগাত মাইজ্জে বসা। যাইয়েরে মাগের হাত্তান এরি হেম্মে খুলি দি, হদে বা, ডিমর মতো অনরাত্তুন কিছু তাইলে আঁরে এক্কানা দান গরো, আঁরে এক্কানা সাহায্য গরো। আঁত্তুন গরিব মানুষ অসহায় আর হনে কিয়াই নাই, আঁত্তুন গরিব লোক আর হনে কিয়াই নাই। আমার মাইয়াফোয়া আঁই বিয়ে দি ন ফারি, তোঁয়ার হাছে আইস্যি দে কিছু ধার, তোঁয়ার হাছে আইস্যি দে কিছু লইবাল্লাই, আঁরে কিছু দিয়েরে আমার দিল্লান এক্কানা গরি ঠান্ডা গরো না। ফোয়ালরে এক্কানা মানা গরো না। আল্লাহ, এমন অবস্থার মাইজ্জে ভাইয়ল বন্ধু অল, ভিক মাগইন্যা ব্যক্তি ইবা যেত্তে নাকি হডে গেল? আল্লাহ, কাফের অক্কলর জমাতর কিনারে গেল। ইতারার ভিতরত্তুন বদবখত আবু জেহেল, কমবখত আবু জেহেল, ইতারার মশওয়ারাত্তুন দাঁড়াই গিয়ে গই। দাঁড়ানোর ফরে, আল্লাহু আকবর, ভিক মাগইন্যা মানুষ ইবারে কি হঅর? আঁরাত্তুন দিবার মতো হনো দিনার নাই, দেরহাম নাই, টিঁয়া নাই, ফইসা নাই। ওই ইয়েন্দি যা, হযরতে আলী আছে, আলীত্তুন টিঁয়ার অভাব নাই, দিনারর অভাব নাই, দেরহামর অভাব নাই, টিঁয়া ফইসার অভাব নাই। তরাতরি যঅ, আলীত্তুন লইয়েরে তোঁয়ার দিল্লান তুঁই ঠান্ডা গরো। আল্লাহ, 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 আল্লাহ। আসলত মাইজ্জে গইজ্জে দে কি? হাসদ। কি গইজ্জে দে রে বা? হাসদ, হিংসা গরিয়েরে ফাটাইয়ে দে হনে? কাফের অক্কলর জমাত। ফাটার দে হার হাছে? হযরতে আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহুর হাছে। কিন্তু ইবাত্তে কি নাই? টিঁয়াও নাই, ফইসাও নাই, দিনারও নাই, দেরহাম নাই, গরিব সাহাবি। কিন্তু ইতারা ফাটা দে হদে বউত ডঁর মানুষ। এডে যাত্তুন লগে আঁরাত্তুন নাই। তই ইলা ইনকার গইজ্জে দে না কাফের অক্কলে? ন দে। ইনকার মানুষ ইবারেও গরিল, ভিক মাগি দিবারে, এবং হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুরে নাপছন্দ গরিল, ঘিণা গরিল, নাউজুবিল্লাহ। অ ভাইয়ল বন্ধু অল, এ হতা হঅনর সাথে সাথে ভিক মাগইন্যা ইবা মুখ কালা গরি পেরেশান অইয়েরে সদমা লই এই জাগাত্তুন যারগই, যাতে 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 হযরত আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহুর দরবারত গেল। যে আলীর আখলাক দেখি, চরিত্র দেখি, আলীর, আল্লাহু আকবর, আলী রাদিয়াল্লাহু তাআলা আনহুর দিলর খবর বেয়াক্কিন আঁর রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জানে। এতাল্লাই বুলি কইলজার টুকুরা মাইয়াফোয়া, জন্নাতি মাইয়াফোয়া, জন্নাতি মাইয়াফোয়া অক্কলর সর্দারনি অইবো দে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। বুলবুলে বাগে মদিনা, বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল, ইয়ানে বিবি ফাতেমা খাইরুন্নেসা কে ওয়াস্তে। বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল, ইয়ানে বিবি ফাতেমা খাইরুন্নেসা কে ওয়াস্তে। অত বেহেস্তি মাইয়াফোয়া অক্কলর সর্দারনি অইবো দে ময়দানে হাশরত হযরতে ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা। সবাই বলি সুবহানাল্লাহ। এহন ভিক মাগইন্যা ইবা যেত্তে নাকি হযরত আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহুর দরবারত গেল, সালাম দোয়া গরিল। ও, হযরত আলী ফুসার গরের দে, হদে বা, কিল্লাই আইস্যো দে? হন হারনে আইলে? হদ্দে হুজুর, অনর দরবারত আইস্যি নি, আঁর উগ্গুয়া মাইয়াফোয়া বিয়া দি ন ফারির, আঁই এই অজুহাত, আঁর এই অবস্থা। ইবার করণীয় যা আছে বেয়াক্কিন হযরতে আলী রদিয়াল্লাহু তাআলা আনহুরে পেশ গরিল, অনরে হইল, এ হতা হঅনর সাথে সাথে আল্লাহু আকবার। হযরতে আলী রদিয়াল্লাহু তাআলা আনহু দুই চোগর ফানি ডেম্মের ডেম্মের গরি ছাড়ি দিল। আল্লাহ, হায়রে হায়, আঁই আলীর দরবারত আইস্যো দে, আঁত্তুন তো হনো টিঁয়া ফইসা নাই, দিনার দেরহাম নাই দিবার লাই, এন্ডইল্যা কমাতা তো আঁর হাছে নাই। অ ভাই, তুঁই যেত্তে নাকি আঁর দরবারত আইস্যো, আঁই তোঁয়ারে কেনে ওয়াফেস দিয়ুম কিছু ন দিয়েরে। আঁত্তুন শরম লাগের, আঁত্তুন হায়া লাগের। আশা, আকাঙ্ক্ষা, তামান্না লইয়েরে আঁর দরবারত আইলেন নাই, তোঁয়ারে কি জিনিস দিয়েরে এক্কানা হুশ গরিত ফাইজ্জুম তো টন ন ফার। গৌর ফিকির গরিল, গৌর ফিকির গত্তে গত্তে হযরতে আলী রদিয়াল্লাহু তাআলা আনহু মানুষ ইবারে হদ্দে, এক্কান হাম গরিত ফারিবা নি? হদ্দে কি? হদ্দে এক্কান হাম গরো, মানুষে যেত্তে নাকি নামাজ ফরে, অয় না ন? ফাঁচ ওয়াক্ত নামাজ ফরি আঁরা কি গরি আল্লার দরবারত? দুনো হাত্তান টানি দিয়েরে বেডা বেডা হাঁদি, অয় না ন? শুধু ফাঁচ ওয়াক্ত নামাজ নয়, আবাবিনর নামাজ ফরিয়েরে আল্লাহ পাকর দরবারত দুনো হাত্তান টানি দিয়েরে বেডা বেডা হাঁদি, میرے توبہ کر لے مقبول اے خدا، میرے توبہ کر لے مقبول اے خدا، اور دے میرے گناہوں کو مٹا، مغفرت ماں باپ کی بھی میرے کر، کل مسلمانوں سے بھی درگزار، ہے تو ہی حاجت روائے دو جہاں، ہم تیرا در چھوڑ کر جائیں کہاں۔ আল্লার দরবারত আঁরা দোয়া গরি, নিজর লাই দোয়া গরি, মা বাফর লাই দোয়া গরি, দাদা দাদির লাই দোয়া গরি, আত্মীয় স্বজনর লাই দোয়া গরি, ব্যবসা বাণিজ্যর মাঝে লাভ অইবার লাই আল্লাহ পাকর দরবারত দোয়া গরি। ফাঁচ ওয়াক্তর নামাজ ফরনর ফরে, আবাবিন নামাজ ফরনর ফরে, চাশতর নামাজ আদায় গরনর ফরে, এশারাকর নামাজ ফরনর ফরে, আল্লাহু আকবর, ফোঁয়াইত্তে উডিয়েরে তাহাজ্জুদর নামাজ আদায় গরনর ফরে, দুনো হাত্তান টানি দি, আল্লাহু আকবর, বেডা বেডা হাঁদি, হাঁদিবার আগে, অনর দোয়া গরিবার আগে, কিছুক্ষণ অনর জিকির গরি, গরি না ন গরি? যে فکرِ باطل کو ہٹا دے دل سے رب، فکرِ باطل کو ہٹا دے دل سے رب، ذکر میں تیرے لگا دے روز شب۔ আল্লাহ, আল্লাহ, মানুষ অক্কলে দোয়া গরি আল্লার হাঁছে চায় না ন চায়? এই শবে বরাতর রাইত এই দানা চাইয়ুম দে ন, হদ্দে তো শবে বরাতর রাইত ইয়ে ন, যেত্তে মনে হয় এত্তে চা। আল্লাত্তুন চাইলে আল্লাহ বলে খুশি। আল্লাত্তুন ন চাইলে আল্লাহ বন্দাবান্দি অক্কলর বেজার, বেজার, নারাজ অই যায়, নারাজ অই যায়। হযরতে আলী রদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, অ ভাই, আঁর দরবারত যেত্তে নাকি আইস্যো কিছু চাইবার লাই, আঁত্তুন তো দিবার হনো ক্ষমতা নাই, আঁই কি দিয়ুম? এক্কান হাম গরো, ফাঁচ ওয়াক্তত ফাঁচ বারর ধরে বন্দাবান্দি অক্কলে নামাজ ফরি আল্লাহ পাকর দরবারত দোয়া গরে, হনো মাহফিল অইলে মাহফিলত দোয়া গরে, হনো এক্কান অনুষ্ঠান অইলে অনুষ্ঠানর মাঝে দোয়া গরে। যেভাবে হাত্তান দোয়া গরিবার সমত এন্ডইল্যা গরিয়েরে দে, আমার মুখর সামনে আই তোঁয়ার দুনো হাত্তান এন্ডইল্যা গরি দঅ। হদ্দে হন্ডইল্যা, হদ্দে মুনাজাত গরে দে, এই সিস্টেম গরি আঁর সামনে আইয়েরে তুঁই থিয়ো। মানুষ ইবা আর দের ন গরে বলে, হদ্দে ইয়া, হযরত আলী রদিয়াল্লাহু তাআলা আনহুরে কি হর, হদ্দে অনে যিয়ান হইয়্যন ইনশাআল্লাহ আঁত্তু ভালা লাগের, গম লাগের, হাত্তান ধরি লইয়্যে বলে এন্ডইল্যা। হনে ওই ভিক মাগে দে মানুষ ইবা হাত্তান কি গরি লইয়্যে? এরি হেম্মে, কিতাবর মাঝে লেহের ঘটনা ইয়ান, এন গরি ধরি লইয়্যে। ধরি থাকনর সাথে সাথে হযরতে আলী রদিয়াল্লাহু তাআলা আনহু আল্লার নবীর এশক প্রেম লই, ভালোবাসা লই, মায়ার নবী, দয়ার নবী, মায়ার নবী, দয়ার নবী, তায়েফ দেশে যায়, ইট পাথরে আঘাত করলো নবীজির গায়। শত শত কাফের ছিলেন, শত শত কাফের ছিলেন, নবী ছিলেন একজনা। বলতো সবাই মারো পাথর, নিষেধ কেহ করলো না। বলতো সবাই মারো পাথর, নিষেধ কেহ করলো না। আমাদের বাড়ি বাংলাদেশে, নবীর বাড়ি মদিনায়। আমাদের বাড়ি বাংলাদেশে, নবীর বাড়ি মদিনায়। আবু জেহেল দেখল নবী, আবু জেহেল দেখল নবী, ভাগ্য আমার জুটল না। অ ভাইঅল, বন্ধুঅল, রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর আল্লার নবীর সাহাবী হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু কি হর, হাত্তান টানি দিয়ে হযরত আলীর দরবারত এভাবে হাত টানি দিয়নর বাদে বিশ্বনবী রহমতুল্লিল আলামিনর মায়া মমতা মহব্বত লই, এশক প্রেম লই, হয়েকবার ধরে হয়েক কিসিমর হয়েক ধরনর দরুদ শরীফ ফড়ি এই মানুষ ইবার হাতত মাইজ্জে ফু মারি দিয়ে। এনগরি ফু দে তেনেকে মারি দিয়ে, মারি দিয়নর সাথে সাথে হযরত আলী বয়ান ফরমাদ্দে, হদ্দে আর দের ন গরো। কি গরি ফেলো? মুঠ হাডি ফেলো। মুঠ হাডি ফেলাইয়ে। মুঠ দে তেনে হাইট্টে, হদ্দে দর গরি হাইট্টে নি, হদ্দে হুজুর হাট্টি তো। গম গরি মুঠ মারি ফেলাই দর গরি। হদ্দে এবেলা আর ন থিয়াইবে। হদ্দে হুজুর হডে যাইয়ুম দিয়া। হদ্দে তুঁই যেত্তুন আইস্যো, তোঁয়ার স্থান যেডে, তোঁয়ার ঘর বাড়ি যেডে, তুঁই এডে যাইবা দেরি। তো ইয়ার ফরে কেন গইজ্জুম? হদ্দে ঘরত যনর সাথে সাথে দুনো হাতর মুঠো খুলি দিবা। সুবহানাল্লাহ। রওয়ানা দিয়ে বলে। আর উগ্গুয়া ফথ নাই দি যাইবার লাই, যে রুডুদি আইস্যে এ রুডুদি যার, যাতে যাতে হদ্দুর যেত্তে নাকি গেল, ওই বদবখত আবু জেহেল, আমার বাড়ি বাংলাদেশে, আমার বাড়ি বাংলাদেশে, নবীর বাড়ি মদিনায়, আমার বাড়ি বাংলাদেশে, নবীর বাড়ি মদিনায়। আবু জেহেল দেখল নবী, আবু জেহেল দেখল নবী, ভাগ্য আমার জুটল না। গাছে চিনল, মাছে চিনল, চিনল বনের হরিণে। মক্কার কাফেরেরা না চিনিল আমার দয়াল নবী। মক্কার কাফেরেরা না চিনিল আমার দয়াল নবীরে। ফু দি গেল গই, যাতে যাতে যেত্তে নাকি হদ্দুর গেল, কাফের অক্কলর সজাগ অই গিয়ে গই। চুরর মন পুলিশ পুলিশ, ঠিক না বেঠিক? বড় গরি হ। আঁরার মুরুব্বি অল, বুড়ো বুড়ি অল হতিন হতা হয় না ন? এডে হতিন সইলট অই যায়গই। ঠিক অই যায়গই বাস্তব। হয়তো চুরর মন কিরে ওয়া? পুলিশ পুলিশ, ঠিক না বেঠিক? বড় গরি হ। এহন ইতারা মনে গইজ্জে দে, মানুষ ইবারে আঁরা দিনার দেরহাম ন দি। ইতে যেত্তে দিনার দেরহাম ন দি, ইবা হত্তুন মনে হয় এটম বোম টেটম বোম লই রেখেন আঁরার ইত্তেরে আঁরার জমাতত, হ্যাঁ, আঁরার কি নাম হদ্দে মশওয়ারার জমাতত কেন ইত্তেরে মারি দিবো ফাঁল্লার। আবু জেহেলে হদ্দে, তরাতরি উঠছুন, উঠছুন, ইতারে ধরি ল, তরাতরি বেড়াই ধর। আত চাই ধর, মুঠ চাই ধর, গম গরি চিবি ধর, হইন্না ফারা দিকে ঠাস গরি আঁরারে মারি দিলে আঁরা একবারে বেয়াক্কুন অই যাইয়ুম গই। একবারে সত্তরনাশ খতম অই যাইয়ুম গই। আল্লাহ আল্লাহ। যেত্তে নাকি ভিক মাগইন্না ইবা হাঁছে গেল গই, কাফের অক্কলর জমাত, অনর ভিক মাগইন্না ইবারে কি গরিল, বেড়াই ধরি ফেলাইয়ে। বেড়াই ধরনর সাথে সাথে বীরত্ব গরার হতা, হাতর মুঠো খুলো, হাতর মুঠো খুলো। হনো রহমর ন খুলের। তই ওয়া উগ্গুয়া মাইনষি, এদুন মাইনষর লই ফারিবো না? আর আবু জেহেল অইল দে কি, আল্লার নবীরে দেইক্যে, তে আবার আল্লার নবীরে দেইক্যে বুলি কি তারে মুসলমান হইয়ুম না ওয়া? ইতা তো কাফের। আল্লার নবীরে দেইক্যে ঠিক তো কেন অইয়ে দে? আল্লার নবীরে যারা দেইক্যে তারারে কি হয়? সাহাবি হয়, সুবহানাল্লাহ হয়। তো আবু জেহেলরে আবু লাহাবরে সাহাবি হইত ফারিবি না রে ওয়া? বলে, হইত কেন ফাইত্যে? আল্লাহ, আল্লার নবীরে দেইক্যে, আল্লার নবী দুনিয়াত আইনর সাথে সাথে আল্লাহ কি গরিল, আবু লাহাবে নিজর বাঁদি ফইন্ত আজাদ গরি দিয়ে, সুবহানাল্লাহ হ, ঠিক না বেঠিক? হত আনন্দ ভোগ গইজ্জে হন, হত উল্লাস গইজ্জে, ঠিক না বেঠিক? বড় গরি হ। তো ইতারারে মুসলমান হোয়া ন যাইবো কিয়া? ইতারা কলমা ন ফরে দে, ঈমান ন আনে দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। খোদা তোমার কাছে হাত তুলিয়া করি প্রার্থনা, খোদা তোমার কাছে হাত তুলিয়া করি প্রার্থনা, কলিমা ছাড়া আমাদের মৃত্যু করো না, কলিমা ছাড়া আমাদের মৃত্যু করো না। তোমার কলিমা পড়তে সুন্দর, শুনতে চমৎকার। তোমার কলিমা পড়তে সুন্দর, শুনতে চমৎকার। কলিমা নিয়ে মরলে কবর হয় না অন্ধকার। কলিমা নিয়ে মরলে কবর হয় না অন্ধকার। যে আশায় আমরা কলিমা পড়ি, কবুল করো না। কলিমা ছাড়া আমাদের মৃত্যু করো না। কলিমা ছাড়া আমাদের মৃত্যু করো না। লা ইলাহা ইল্লাল্লাহু। উঁয়ারে উঁয়ারে ফরন। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদ রাসূল। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদ রাসূল। সেই কলিমা পড়ে আমার পরানে বুলবুল। সেই কলিমা পড়ে আমার পরানে বুলবুল। ভাইঅল, বন্ধুঅল, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু মুট হাড়িবাল্লা হই, মুট্টো হাড়ি লই কাফর অক্কলর জামাতর সামনে যেত্তে নাকি আইস্যি, বীরত্ব গরের, বীরত্ব গরের, মুট যেত্তে নাকি ন খুলের, ছিবি যেত্তে নাকি ধইজ্যে, বীরত্ব সইত ন ফারিয়েরে, হসালনি সইজ্য গরি ন ফারনে, ভিক মাগইন্যে ফকির ব্যক্তি ইবে দুনো হাতর মুট্টো বলেরে হেম্মে খুলি দিয়ে, খুলি দিয়নর সাথে সাথে আঁরার দেশর মাঝে রেল চলে না ন চলে? রেল চলে দে, এই রোডর মাঝে হদুন ফাত্তর আছে না নাই? ফাত্তর ইনর হনো দাম আছে না? বাংলাদেশর মাঝে যেভাবে ইনর দাম আছে, এই সিস্টেমর দাম আছে দে, ইন তো হনো হিরে মুক্ত নয়। আল্লাহ, এই ভিক মাগইন্যে ইবের দুনো হাতর মুডুত্তুন বলে দামি দামি দুয়ো হিরে মুক্ত বাইর অইয়ে। সুবহানাল্লাহ। محمد مصطفیٰ جانے خدا کو، خدا جانے محمد مصطفیٰ کو۔ رسول اللہ اگر پیدا نہ ہوتے، زمین و آسماں زندہ نہ رہتے۔ হিরে মুক্ত দে, এত্তে নাকি দামি নয় না ওয়া? কোটি টিঁয়ার সম্পদ আল্লাহ তাআলা দিয়ে দে না বলে, নইলে কেনগরি? আল্লাহ, রসুল পাকর ভালোবাসা লই, রসুল পাকর এশকে প্রেম লই, রসুল পাকর মায়া মমতা মহব্বত লই যারা দরুদ শরীফ ফরে, এই দরুদ শরীফর বদৌলতে, এই দরুদ শরীফর বরকতে আল্লাহ পাকে গরিব মানুষ ইবারে অনর দরুদ শরীফর বরকতে হিরে মুক্ত দি ডঁর মানুষ বানাই ফেলাইয়ে। সুবহানাল্লাহ। এহন বাজি গেলগই মানুষ ইবে। হিরে মুক্ত দে এত্তে নাকি দুয়ো ফাইল, হ্যাঁ, ইতারা হদ্দে নয়, ইন তুই সরকারি হনো গোডাউনত্তুন, হ্যাঁ, সরকারি হনো এক্কান ডিপার্টমেন্টত্তুন চুরি গরি আনর, আনে এত দামি জিনিস তুই হডে ফাইলি, তোরে হনে দিল? কিল্লাই ইতারা নিয়ত খারাপ, আলী তো গরিব মানুষ, ফাটাই দে ডঁর মানুষ, হই ঠিক না বেঠিক বড় গরি হ। আলীর তো হতুন ইন তা আইবো, আল্লাহ। হ্যাঁ, হদ্দে আলীর দরবারত চল। তেরে বলে ধইজ্যে বেড়াই। ধরিয়েরে লই গিয়ে গই আলীর দরবারত। যাতে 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 হযরত আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহুর দরবারত হাজির অইল। হযরত আলীরে হাজির গরিল। অনর ইতারা বেয়াগ্গুন কিছু সংখ্যক কাফর অক্কলর জমাত হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর দরবারত গেল মানুষ ইবার উদ্দেশ্য সহ। যহনর সাথে সাথে প্রশ্ন গরের আলীত্তুন, ও আলী, এত দামি জিনিস এই দুনুয়া, এই গরিব মানুষ ইবারে তুঁই হত্তুন দিয়ো? জোয়াবদেহি গর। জোয়াব দিয়ো। এত দামি জিনিস হত্তুন ফাইলে, হত্তুন আনিলে, কিভাবে লইলে, কিভাবে চুরি গইল্লে? ইন নিশ্চয় সরকারি ডিপার্টমেন্টর হনো এক্কান দামি জিনিস অইবো। ইন তুই আনিলে হত্তুন? হযরত আলী, আল্লাহ, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর আবারত্তুন দুই চকুর ফানি ডেম্মের ডেম্মের ফালার। রব্বানা ইয়া রব্বানা ইয়া রব্বানা, রব্বানা ইয়া রব্বানা ইয়া রব্বানা, کر لے تو مقبول میری یہ دعا، ہے تو ہی حاجت روائے دو جہاں، ہم تیرا در چھوڑ کر جائیں کہاں۔ হযরত আলী মর্তজা রাদিয়াল্লাহু তাআলা আনহু মনে মনে আল্লাহ পাকর দরবারত দোয়া গরের, "ইয়া আল্লাহ, কাফের অক্কলে কেন আঁরে হন নির্যাতিত গরিবো হ আল্লাহ, আঁরে অপমান গরিবো হ আল্লাহ।" খোদাবন্দে করিমর দরবারত দোয়া গত্তে গত্তে ইবেত্তুন যে এত্তে নাকি প্রশ্ন গরের, এই দুনো জিনিস হত্তুন আইন্যং? হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু তারারে জবাব দেদ্দে, "ও আল্লাহর বন্দা, আঁই চুরি গইজ্জি দে নয়, সরকারি অনর হনো গোডাউনত্তুন আঁই চুরি গরি আন্নি দে নয়, হনো কিয়ার ঘরবাড়িত্তুন আঁই ইয়ান চুরি গরি আন্নি দে নয়। ইবে গরিব মানুষ যে এত্তে নাকি আঁর দরবারর মাঝে হাজির অইল, আঁত্তুন দিবার মতো হনো দিনার দেরহাম নাই, আঁত্তুন টিঁয়া ফইসা নাই দিবার লাই, ইবে দিল্লান ঠান্ডা গরিবার লাই। অ ভাই, আঁই চুরি গইজ্জি দে নয়, আঁই বিশ্বনবীর রহমতুল্লিল আলামিন, দু জাহানের সরদার, তাজদারে মদিনা, আহমদ মুস্তফা, মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা লই, এশক প্রেম লই, হয়েকবার ধরে দরুদ শরীফ ফরি, হাতন মাঝে ফু দি দি, আল্লাহ পাকে দরুদ শরীফর বদৌলতে, আল্লাহ পাকে গরিব মানুষ ইবারে ডঁর মানুষ বানাই ফেলাইয়ে, সুবহানাল্লাহ। এই হতা হনর সাথে সাথে আর দের ন গরে, কাফের অক্কলর জমাতত্তুন তিন্ন কাফের, জবরদস্ত কাফের, ওই হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর দরবারত কলমা ফরি ঈমান আনি ফেলাইয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুরূদ শরীফর হত ফজিলত দেইক্কো নি ওয়া, হত দামি দেহন নি? এতল্লাই হদে 1 নম্বরত দুরূদ শরীফ অইলদে হন্নুন, যিয়ুন আঁর রসুলে ফরিবাল্লা হইয়্যে এবং নিজে ফরি উনাইয়্যে এবং হাদিস শরীফর মাঝে বয়ান ফরমাইয়্যুন। বলে হুজুর, 2 নম্বরত দুরূদ শরীফ হইলেন দিবো হন্নুয়া? হওয়া ফরিবো না ন ফরিবো? টাইম আছে না, সামান্য? আর 2 নম্বরত দরুদ শরীফ ইবা হন্নুয়া? গম গরি খিয়াল গরো, 2 নম্বরত দরুদ শরীফ, 1 নম্বরত দরুদ শরীফ। যে দরুদ শরীফ রসুল পাকে ফরিবাল্লা হইয়্যে আঁরা ফরির। এন্ডইল্লা একবার দরুদ শরীফ ফইল্লে 30 খান নেকি দান গরে, সুবহানাল্লাহ। قال رسول الله صلى الله تعالى عليه وسلم: من صلى علي واحدة صلى الله عليه عشر صلوات وحطت عنه عشر خطيئات ورفعت له عشر درجات. রসুল পাকে বয়ান ফরমাদ্দে, উম্মত, আঁই নবীর এশক প্রেম লই, ভালোবাসা লই, একবার যুদি দরুদ শরীফ ফইজ্জো দে হয়, তোঁয়ার আমলনামাত 30 খান নেকি দান গরিবো। 1 নম্বরত অইলদে 10 খান রহমত নাজিল গরিবো, 2 নম্বরত 10 খান গুনাহ মাফ গরিবো, 3 নম্বরত মাঝে আল্লাহু আকবর 10 খান দরওয়াজা বুলন্দ গরি ফেলাইবো। সুবহানাল্লাহ। ইবা অইলদে 1 নম্বরের দরুদ শরীফ। বলে হুজুর, 2 নম্বর দরুদ শরীফ হন্নু? আছে, 2 নম্বরত দরুদ শরীফ আছে না নাই? ইবা অইলদে made in Medina, 2 নম্বরত দরুদ শরীফ অইলদে মেড ইন বাংলাদেশ হ, মেড ইন বাংলাদেশ হ, আরো অইন্য অইন্য দেশ হ। রসুল পাকে বয়ান ফরমার, উম্মত, আঁই যে দরুদ শরীফ ফরিবাল্লা হইলাম, এই দরুদ শরীফ ফরিলি আঁই নবীরে খাবত মাঝে চাইত ফারিবেন, সুবহানাল্লাহ। আঁই যে দরুদ শরীফ ফরিবাল্লা হইলাম, এই দরুদ শরীফ ফইল্লে আঁরে খাবর মাধ্যমে দেখিবেন। যারা আঁই নবীরে খাবত দেখিবেন, তারাল্লাই জাহান্নাম হারাম, জান্নাত ওয়াজিব অই যায়। সুবহানাল্লাহ। جنت الفردوس ان کو ہو عطا اے کردگار، جنت الفردوس ان کو ہو عطا اے کردگار، جز در معشوق جائے عاشق مشتاق ہا۔ হযরতে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাই, অনরা দেইক্কোন, আঁরা ন দেকি। আঁরা হাজি সাব হুজুর রহমতুল্লাহ আলাইরে দেক্কি, হেদমতত আছিলাম। হযরত বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইত্তুন আঁরা ফরালেহা গইজ্জি। হযরত বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইত্তুন আঁরা কোরআন শরীফর প্রথম 10 ফারা তর্জমা কোরআন ফইজ্জি। আল্লাহ, হাজি সাব হুজুর রহমতুল্লাহ আলাইরে হাঁদত গরি মসজিদত লই গেই। এই জমানাত, এই সময় মাঝে আঁরা ছাত্র জীবনত জামিয়া ইসলামিয়া ফটিয়া মাদ্রাসার মাঝে মুয়াজ্জিন আছিলাম। ফরালাহা গরির এবং মুয়াজ্জিনিয়ে গরির, হুজুর তারার হেদমত গরির, হুজুর তারার হেদমতর উসিলায় আল্লাহ পাকে এদ্দুর ফইয্যন্ত ফোঁছাইয়্যে বাজি অল। হাজি সাব হুজুর রহমতুল্লাহ আলাইহি হত বড় আল্লাহর অলি আছিল, বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হত বড় আল্লাহর অলি আছিল। ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি বয়ান ফরমাদ্দে, হদ্দে বেহেশতি মানুষর চেহারা চাইবাল্লা মনে চাইলে, হযরতে আলী আহমদ সাব বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহির চেহারার মিক্কে চ। সুবহানাল্লাহ ন হইবেন? আল্লাহ, এই হযরত বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহির খেদমত গইজ্জে আঁরা, ইবাত্তুন ফরালাহা গইজ্জে বাজি অল। আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি উত্তর লাঙ্গুনিয়ার। এন এক্কান জাগা ন আছিল, ইতারা বয়ান গইজ্জে দে আল্লাহর অলি অল। ও ভাই অল, বন্ধু অল, আল্লাহু আকবর, ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি। সংক্ষিপ্ত হতা বাজি অল, আল্লাহর পেগম্বরর ভালোবাসা লই, আল্লাহর পেগম্বরর এশক প্রেম লই, নিরিবিলি নিশি রাইতুত গভীর রাতিয়ে খোদাবন্দ করিমর দরবারর মাঝে বেড়া বেড়া হাঁদি, দুনো হাত্তান টানি দি, কি সুন্দর গরি দরুদ শরীফ বানাইয়েরে ফরের রসুলর এশক প্রেম লই। اے عاشق رب العلا، بے شک تو محبوب خدا۔ اے عاشق رب العلا، بے شک تو محبوب خدا۔ بر تو سلام 100,000، بر تو درود بے شمار۔ اے صاحب قرآن و پاک، سجدہ گاہت جملہ حق۔ اے صاحب قرآن و پاک، سجدہ گاہت جملہ حق۔ جنت بہ تو در انتظار، بر تو سلام 100,000، بر تو درود بے شمار۔ مزملی مدثری، از مرسلہ بالاترین۔ مزملی مدثری، از مرسلہ بالاترین۔ نازل شود از کردگار، بر تو سلام 100,000، بر تو درود بے شمار۔ ইবা ফইজ্জে দে হনে? ফটিয়ার মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহি। ইবা ফইজ্জে দে হনে? ফটিয়ার মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহি। বিশ্বনবী রহমতুল্লিল আলামিনর ভালোবাসা লই, এশক প্রেম লই তেলাওয়াত গইজ্জে, সুবহানাল্লাহ। ইবা ফরিত্তারিবে। ইবা ফইল্লে কিন্তু রসুলরে সপ্পনত দেখিবে দে, হনো দলিল আদিল্লা নাই। ফরিত্তারিবে, মানা নাই। আরো আছে দরুদ শরীফ, হযরত শেখ সাদি রহমতুল্লাহ আলাইহি, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর, বিশ্বনবীর উঅর হত সুন্দর গরি দরুদ শরীফ ফরের, রসুলে পাকর শানর উঅর, রসুলে পাকর সৌন্দর্যর উঅর, রসুলে পাকর শানর উঅর, মানর উঅর হত সুন্দর গরি দরুদ শরীফ ফরের, সুন্দর গরি দরুদ শরীফ ফরের, আল্লাহু আকবর। بلغ العلا بكماله، كشف الدجى بجماله. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم، صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. রসুলুল্লাহ اگر پیدا نہ ہوتے، زمین و آسماں زندہ نہ رہتے۔ এই সমস্ত দরুদ শরীফ ইন আল্লাহর অলি অল, আল্লাহর বুজুর্গ অল, আল্লাহর বন্ধু, আল্লাহর দোস্ত অল, আল্লাহর নবীর ভালোবাসা লই, এশক প্রেম লই দরুদ শরীফ ইন ফইজ্জে বাজি, ফরন্নান বাধা নাই, মানা নাই। কিন্তু এগিন ফইল্লে রসুলরে সপ্পনত দেইবে দে হনো দলিল আদিল্লা নাই। এগিন ফইল্লে রসুলে পাকর উয়ারে বেহেশতত থাইবে দে হনো দলিল আদিল্লা নাই। কিন্তু রসুলে পাকে যে দরুদ শরীফ ফরিবাল্লা হইয়্যে, এন্ডইলে দরুদ শরীফ যুদি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এক্কেবারে দরুদ শরীফ, বাইট্টা দরুদ শরীফ। ও মা বইন অক্কল, মা হালা অক্কল, খুব খেয়াল গরো। তসবি লই এই দরুদ শরীফ ইবা তেলাওয়াত গরিবা। এই দরুদ শরীফ একবারে বাইট্টা দরুদ শরীফ ইবা যুদি তেলাওয়াত গরদ্দে হয়, দরুদ শরীফ ফরইন্না অক্কলর শরীলত জাহান্নামের আগুন হারাম গরি দে। সুবহানাল্লাহ। এই দরুদ শরীফ ইন ফরিত্তারিবে, বাধা নাই, গালে গালাজ নাই। ফরিলেও ফরক, ন ফরিলেও গাইল দিয়নি নাই, ফরইন্নারেও গাইল দিয়ন্নান নাই। ন ফরে দে ইতারারে গাইল ন দিবা। যারা ফরো ইতারা অসল দরুদ শরীফ ফরে দে ইতারারে গাইল ন দিবা। গাইল দিয়ন্নান হারাম, গাইল দিয়ন্নান হারাম। হনো মৌলানা সাব যুদি স্টেজত মাইজ্জে আইয়েরে, রহমতর স্টেজত মাইজ্জে আইয়েরে যুদি এরহিম্মে গালাগালি গরে, একজন আরকজনর যুদি গালাগালি গরদ্দে হয়, তরাতরি হাত্তান চাই ধরি মাহফিলত্তুন এক্কেবারে লামাই ফেলাইবা। বলে, "ওডা তোরে আন্নি দে এডে ওয়াজ গরাইবাল্লাই, তোরে আন্নি দে কিল্লাই? ওয়াজ গরাইবাল্লাই, তুই এডে দিনি হতাবাত্তারা হবি, ধর্মর হতাবাত্তারা হবি, ইতে ন, ইতে ফান ল, ইতে তসন, দরহান কি? তোরে আন্নি দি টিঁয়া দিয়েরে, তোরে হাদিয়া দিম 5000 টিঁয়া, তোরে হাদিয়া দিম 10,000 টিঁয়া, তোরে হাদিয়া দিম অনর 20,000 টিঁয়া, তোরে হাদিয়া দিম 16,000 টিঁয়া, এদুগুন টিঁয়া দিয়েরে তোরে আন্নি দি আর জনর সমালোচনা গরিবাল্লাই নয়। ইতে ওয়াবি, ইতে সুন্নি, ইতে বেদাতি, ইতে ফনলা, ইতে তসনা ইন গরিবাল্লাই ন আনি। আল্লার ওয়াস্তে উজুর ওয়াজ জানিলি গর, ওয়াজ গরি ন জানিলি তরাতরি সরি য। অনরে গাড়ি ভাড়া দি আঁরা ফোঁছাই দিয়ুম অনর স্থান ফইজ্জন্ত। তারফরেও নুরানি ইমানি মাহফিলর মাইজ্জে সমালোচনা ন গরিবা। কিল্লাই নইলে রহমতর মাহফিল, অনেক টিঁয়া ফইসা হরচ গরি, অনেক মেহনতর মাধ্যমে রহমতর মাহফিলর আয়োজন গইজ্জে দে। এই রহমতর মাহফিলত যুদি সদর বদর হতা হঅ, আল্লাহ নারাজ অই যাইবো। নাউজুবিল্লাহ। সংক্ষিপ্তভাবে এক্কানা দোয়া গরি, এই কি নাম হদাতে এলাকার পূর্ব সরফভাটা যেদুগুন মুরব্বি অক্কল এন্তেকাল অই গিয়ে গই, ইতারাল্লাই আঁরা দোয়া গরি। এই মাঢর মাইজ্জে যেদুগুন আঁরা অনরা বসি এবং আঁর মা বইন অক্কল যারা